హాయ్ ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక గోండి సాంగ్ మీద ఉంటుంది. ఆల్రెడీ ఆ సాంగ్ను చేసిన. సో కొంతమంది లిరికల్తో కావాలని అంటున్నారు కాబట్టి లిరికల్తో చేసిన. సూపర్గా అంటే సూపర్గా వచ్చింది ఫ్రెండ్స్. సూపర్ వీడియో ఉంది, అందరికీ నచ్చుతుంది. నచ్చితే మాత్రం ఖచ్చితంగా లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో వీడియో సూపర్గా వచ్చింది. ముందు డెమో చూడండి ఫ్రెండ్స్. సక్రె సక్రె నిమే హాదిసానా అస్కెనే పొరుల్ పేసియానా ఆహారే సుర్సి కున్కవానా. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇలాంటి వీడియోస్ ఎన్నెన్నో వస్తుంటాయి, అవి మిస్ అవ్వకుండా ఉండాలంటే తప్పకుండా సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. ఇంకొకటి, మన టెలిగ్రామ్ గ్రూప్ ఉంది, అందులో జాయిన్ అవ్వండి. ఫుల్ సాంగ్తో అక్కడ వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బిట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. లిరిక్స్ ఉంటుంది దీంట్లో. మీరు జస్ట్ ఫొటోస్ యాడ్ చేసుకోవాలి అంతే. సో ఫొటోస్ యాడ్ చేసుకోవాలి కాబట్టి బ్యాక్ ఇప్పుడు ఫస్ట్ 0 సెకండ్ దగ్గర ప్లస్ ఐకాన్ మీడియా. సో మీకు నచ్చిన ఫోటో, మీ ఫోటో అయినా కావచ్చు, ఏదైనా ఫోటో, మీ ఫోటోని అనుకోండి. సో ముందుగా బ్యాక్గ్రౌండ్ ఫోటో యాడ్ చేసుకోవాలి. సో నేను ఎగ్జాంపుల్గా ఈ ఫోటో, ఏది కాదు వేరే ఫోటో యాడ్ చేసి చూపిస్తా. నేను ఈ ఫోటో యాడ్ చేసుకుంటున్నా. సో ఫిల్ కంపోజిషన్ ఏరియా చేసి దీన్ని ముందుగా లాస్ట్ వరకు డ్రాగ్ చేసుకోండి. డ్రాగ్ చేసి కిందికి తీసుకురావాలి. సో మొత్తం కిందికి రావాలి ఫోటో. సో ఇక్కడ సాంగ్ పైన ఉంటే బెస్ట్ ఉంటుంది. సో ఇప్పుడు మళ్ళీ ఫస్ట్ నుంచి ప్లస్ ఐకాన్ మీడియా. ఇప్పుడు మీ ఫోటో లేదా ఇంకా మీ ఫ్రెండ్ ఫోటో, ఎవరిదైనా ఫోటో అనుకోండి. సో ఆ ఫోటో యాడ్ చేసుకోవాలి. సో ఆ ఫోటో మాత్రం బ్యాక్గ్రౌండ్ కట్ చేసి ఉండాలి. సో అదొకటి చూసుకోండి ముందు. సో నేను ఎగ్జాంపుల్గా ఇప్పుడు ఒకటి ఈమె ఫోటో యాడ్ చేసుకుంటున్నా. సో ఈమె ఫోటోని లాస్ట్ వరకు డ్రా చేసి దీన్ని కూడా సేమ్ ప్రాసెస్ కిందికి తీసుకురావాలి. మొత్తం కిందికి వచ్చేలాగా మొత్తం లిరిక్స్ కిందికి రావాలి. సో ఈ ఫోటో బ్యాక్గ్రౌండ్ ఫోటోకి పైన ఉండాలి. ఇప్పుడు దీన్ని ఇక్కడ పెట్టుకోండి. సో ఇప్పుడు మళ్ళీ సేమ్ ప్రాసెస్ ప్లస్ ఐకాన్ మీడియా, ఇంకో ఫోటో, దీన్ని కూడా లాస్ట్ వరకు డ్రా చేసి దీన్ని కూడా సేమ్ ప్రాసెస్ ఇట్లానే కిందికి తీసుకురావాలి. సో ఇప్పుడు ఇక్కడ పెట్టేసుకోండి. సో ఈ ఫోటోని కొంచెం జూమ్ చేస్తున్నా, కింద పెట్టుకుంటున్నా ఈ విధంగా. సో మీకు నచ్చిన విధంగా పెట్టుకోవచ్చు. సో ఇప్పుడు ఫొటోస్ జస్ట్ ఇలా యాడ్ చేసుకోండి. సో ఇప్పుడు బ్యాక్ వచ్చి షేకే ఎఫెక్ట్ ఓపెన్ చేసుకోండి. సో 3 ఫొటోస్ ఉంటాయి. ముందుగా ఏం చేస్తారంటే ఫస్ట్ బ్యాక్గ్రౌండ్ ఫోటో ఉందిగా, కాపీ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేసి సో కింద ఫోటో ఉందిగా, దీనికి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది. సో ఈ ఫోటో చిన్నగా అయిందిగా, దీన్ని ముందుగా లాస్ట్ వరకు డ్రా చేసుకోండి. సో ఈ విధంగా వస్తుంది. సో మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేసి ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటో కింద నుంచి సెకండ్ ఫోటో కాపీ చేసుకోండి. పైనుంచి కూడా సెకండ్ ఫోటోనే. సో కింద నుంచి సెకండ్ ఫోటోని కాపీ చేసి ఇప్పుడు ఈ ఫోటో ఉందిగా, ఈ ఫోటోని పేస్ట్ స్టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో ఈ విధంగా వస్తుంది. సో చూసారు కదా, ఈ విధంగా వస్తుంది. సో ఇప్పుడు ఈ ఫోటోలో ఆల్మోస్ట్ కంప్లీట్ సెట్ అయిపోయింది. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి మళ్ళీ షేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు పైన ఉందిగా, పైన ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇక్కడ ఈ ఫోటోని ఫస్ట్ ఒక ఫోటో ఉందిగా, ఆ ఫోటోని పేస్ట్ చేసుకోండి. సింపుల్, ఈ విధంగా వస్తుంది. దీన్ని కూడా చిన్నగా అవుతుందిగా, దీన్ని కూడా లాస్ట్ వరకు డ్రా చేసుకోవాలి. సో ఈ విధంగా సాంగ్ ఎంతవరకు ఉందో అంతవరకు డ్రా చేసుకోవాలి. సో నేను కొంచెం ఎక్కువ చేసిన. సో ఇక్కడ నుంచి ఇలా కట్ చేసుకోండి.
సింపుల్. ఈ విధంగా కట్ చేస్తే ఆల్మోస్ట్ ఫొటోస్కి ఎఫెక్ట్ కంప్లీట్ అయిపోయినట్టే. సో ఇప్పుడు లిరిక్స్కి ఉంది కాబట్టి దానికోసం లిరిక్స్ యాడ్ చేసి ఉందిగా, దీనికి జస్ట్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం ఏం చేస్తారంటే, సో ఫస్ట్ లిరిక్స్ ఉందిగా, కాపీ చేసుకోండి. కాపీ లేయర్ చేసి పేస్ట్ స్టైల్. సింపుల్ ప్రాసెస్. ఈ విధంగా లాస్ట్ వరకు సేమ్ ఇలాగే కంటిన్యూగా యాడ్ చేసుకోండి. సో పేస్ట్ టైల్ అంటే సింపుల్గా వచ్చేస్తుంది ఫ్రెండ్స్ ఇలా. సో ఒక్క లిరిక్స్ని కూడా వదలకుండా కంటిన్యూగా యాడ్ చేసుకోండి లాస్ట్ వరకు. సో ఇలా కంటిన్యూగా చివరి వరకు సేమ్ ప్రాసెస్. నేను కొంచెం స్కిప్ చేసి చూపిస్తున్నాను ఎందుకంటే టైం లేట్ అవుతుంది కాబట్టి. సో ఇలా కంటిన్యూగా యాడ్ చేసుకోవాలి. సో లాస్ట్ ఈ లిరిక్స్తో ఆల్మోస్ట్ వీడియో కంప్లీట్. సో ఒకవేళ కింద నుంచి స్మోక్ ఎఫెక్ట్ కావాలంటే పెట్టుకోవచ్చు, లేదంటే లేదు. సో అది మీ చాయిస్, మీకు నచ్చితే పెట్టుకోండి, లేదంటే ఇలా కూడా బాగానే ఉంది. సో చూసారు కదా ఫ్రెండ్స్, ఇలా వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇవాళ వీడియో ఇంతే ఫ్రెండ్స్. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.